동네 친구가 있는 거 좋아요 오래된 동네 친구요 어쩌다 술 생각이라도 나면 쉽게 불러내고요 여유로운 오후나 밤공기가 상쾌한 아니면 함께 산책을 할 수도 있죠 혼자만의 시간을 갖다가도 우연히 만나서 더 반갑고요 그 중 한 사람과는 훨씬 더 가까운 관계로 발전할 수도 있습니다 장본 것을 사이좋게 나누어 갖는 사이 너 같다 오빠 같다 똑같이 생겼죠 계약 만료 이사를 할 때가 되었습니다 회사와 거리가 좀 되어도 나쁘지 않고요 월세가 조금 더 나가더라도 지금보단 말끔한 공간이라면 좋겠고요 근처엔 아담한 공원이 있어서 산책을 할 수 있다면 좋겠습니다 필요할 때 급히 샀던 물건들 대신 정성껏 고른 소품들이 놓이면 좋겠고요 혼자니까 대충 아니라 혼자니까 더 아늑해야죠 더 나은 풍경과 더 새로운 일상과 더 많은 시작들이 있었으면 하게 됩니다 그리고 무엇보다 그곳에도 편한 동네 친구가 있다면 좋겠습니다 감사합니다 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 감사합니다